అర్ధరాత్రి వేళలో అది కూడా గుడిలో వింత వింత శబ్దాలు, అరుపులు, నాట్యం చేస్తున్నట్టు సౌండ్స్ వస్తుంటే ఎవరికైనా సరే భయం వేస్తుంది. అట్లీస్ట్ తెలుసుకోవాలి అని చెప్పి ఒక చిన్న ట్రై కూడా చేయలేరు, ఎందుకంటే భయంతో. అందుకని చెప్పేసి ఆ ఊరి వాళ్ళంతా వదిలేసి ఇంకో ప్లేస్కి అయితే వెళ్ళారంట. అసలు ఆ గుడి ఎక్కడుంది, ఆ శబ్దాలు ఎందుకు వస్తున్నాయి, దేవతలు చేస్తున్నారా లేదా దెయ్యాలు చేస్తున్నాయా, లేదంటే ఏదైనా నిధి కోసం మనుషులే చేస్తున్నారా అని చెప్పి తెలుసుకోవాలి అనుకుంటే మన ఛానల్లో ఫుల్ వీడియో ఉంటుంది, చూడండి. అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సరే, మరైతే ఉంటాను. బాయ్.